วัสดีครับ หากินแบบบ้านๆ ครับ มื้อนี้ นี่ครับ เผิ้งครับ เผิ้ง เป็นเผิ้ง เผิ้งเขาเอิ้นว่าไงครับ เนี่ยครับ เผิ้ง อยู่เหอะไม้ครับ เผิ้งแบบ เผิ้งมิ่มนี่แหละครับ เดี๋ยวสิพากันมาเอาเผิ้งครับ นี่ครับ สิเอาวิธีใดมาเบิ่งกันนะครับ ลุ้นนำกันเนี่ยครับ โอ้ เผิ้งห้างครับ นี่ครับ เหอะไม้ ผม มันอยู่หลังบ้านครับ ผมบ่ได้เอาแต่งชุดมา ให้พ่อเพิ่นใส่ชุด มันมีชุดคลุมอยู่ เดี๋ยวเพิ่นสิเอาครับ เดี๋ยวไฟนี่แหละครับ อูดเอาเลย นะครับ มาลุ้นนำกันครับ นะครับ เอาเผิ้งแล้วครับ บาดนี้เอาไฟอูดเอาเลย วิด เออ อูดจังซั่นล่ะ มันอยู่ข้างลุ่มหมุนพ่อ เออ อูดแทงลุ่มให้มันขึ้น เออ อ่ะ นี่ครับ เอาเผิ้ง ใส่ตะขาสั้นครับ แขนสั้น เอาน้ำมาเตะ เอาน้ำมาเตรียมไว้ เนี่ยครับ อูดเผิ้ง อูดเผิ้งครับ อูดเผิ้ง มันมาอยู่เหอะไม้ อูดเลย เอาคุไปใส่เต้ย บ่ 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 กูถือหนีเลยนี่ วะ เอานึงมา เอา ถ่ายมา ถ่ายมา เอ้ย มา จับ เออ ถ่าย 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 นั่นนะ มึงจะไปเอา ไปเอาออก อันนี้ก็หนีไป ไปเลย เออ นี่ครับ มาแล้ว น้ำเข้ามา น้ำหัว น้ำมันออกขึ้นมา โอ้ ไป ถือไป เอาไปเลย ไปเลย เร็ว เร็ว แล่นเฮียเด้อ ไปเอาไปค่อย โชว์กันนะเต้ย เอาไม้เคี้ยวออกก็ออกดอก เนี่ยครับ เผิ้ง เออ เดี๋ยวนะครับ ให้มาแล้วครับ เผิ้งครับ เผิ้ง โอ้ น้ำหวานพุ่นครับ ยอด เอ้า นะครับ เผิ้ง อันนี้น้ำหวานมันครับ นี่น้ำหวาน ตัวนี้ตัวหัวน้ำหวาน ส่วนนี้ตัวฮังมันครับเนี่ย เอ้ย ได้เผิ้งแล้วครับ โอเค ครับ มื้อนี้ก็เอาเผิ้งให้เบิ่งครับ เผิ้งหลังบ้านครับ เผิ้งอยู่เหอะไม้ครับ โอ้ หวานอีหลีครับ น้ำหวาน นี่ครับ เอาไฟอูดเอา กะพอดีไปเห็นก็เลยถ่ายให้พี่น้องเบิ่งครับ เป็นเผิ้ง เผิ้งน้อยครับ แม้ว่าเป็นเผิ้งหลวงก็ โอ้ น้ำหวานหลายครับ หวานครับ ก็อย่าลืมนะครับ ฝากติดตามช่องหากินแบบบ้านๆ ด้วยนะครับ ฝากกดไลค์กดแชร์ครับ มื้อนี้เนี่ยครับ ถ่ายคลิปเอาเผิ้งให้เบิ่งครับ สำหรับมื้อนี้ลาไปก่อนครับ สวัสดีครับ